అయితే ఉదయం ఎన్నిక ఈవీఎంల మొరాయింపు కారణంగా తిరిగి వెళ్లిపోయినటువంటి ఓటర్లు మళ్ళీ తమ ఓటు హక్కును వినియోగించుకోవాలని చెప్పి కూడా ఎన్నికల సంఘం విజ్ఞప్తి చేస్తుంది. దాదాపుగా ఇప్పటికే 50% వరకు చేరినందున సాయంత్రం 6 గంటల వరకు కూడా ఈ ఓటింగ్ శాతం దాదాపుగా 80 వరకు చేరొచ్చని చెప్పి ఎన్నికల ప్రధానాధికారి అంచనా వేస్తున్నారు. ప్రస్తుతం అయితే పూర్తిగా సాంకేతికపరమైనటువంటి ఇబ్బందులన్నింటినీ తొలగించి ప్రశాంతంగా పోలింగ్ జరుగుతున్నట్టుగా కూడా ఆయన స్పష్టం చేస్తున్నటువంటి పరిస్థితి ఉంది. మొత్తం మీద రాష్ట్ర వ్యాప్తంగా ఉన్నటువంటి అన్ని చోట్ల కూడా అన్ని ప్రాంతాల్లో కూడా క్యూ లైన్లు పెద్ద ఎత్తున ఉన్నాయి. అలాగే సాయంత్రం ఎండ తగ్గే కొద్దీ కూడా మళ్ళీ ఇంకా ఓటర్ల బార్లు క్యూ లైన్లు కూడా పెరిగే అవకాశం ఉందని చెప్పి అంచనా వేస్తున్నారు. ప్రస్తుతానికైతే కనుక 50% వరకు కూడా పోలింగ్ జరిగినట్టుగా కూడా సమాచారం ఉంటుంది. వాస్తవానికి ఉదయం 7 గంటల నుంచే పోలింగ్ ప్రారంభమైనప్పటికీ కూడా పెద్ద ఎత్తున ఓటర్లు అన్ని చోట్ల రాష్ట్ర వ్యాప్తంగా అన్ని ప్రాంతాల్లో కూడా పట్టణ గ్రామీణ ప్రాంతాల్లో పెద్ద ఎత్తున ఓటర్లందరూ కూడా పోలింగ్ కేంద్రాలకు వచ్చారు. వాస్తవానికి వేసవికాలం కావడంతో ఎండను తప్పించుకునేందుకు పెద్ద ఎత్తున పోలింగ్ కేంద్రాలకు వచ్చారు. అయితే వారందరూ కూడా చాలా ఈవీఎంలు మొరాయించడంతో వారంతా కూడా వెనక్కి వెళ్ళిపోయినటువంటి పరిస్థితి, నిరసగా వెనక్కి వెళ్ళిపోయినటువంటి పరిస్థితి. అయితే ఆ ఓటర్లందు వస్తారా రారా అన్నది ఇంకా కొంత సందేహాస్పదంగా కనిపిస్తోంది. అయితే రాజకీయ పార్టీలు తెలుగుదేశం పార్టీ కానీ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ కానీ ఇప్పటికే దీనికి సంబంధించి చర్యలు తీసుకోవాలని చెప్పి కూడా ఎన్నికల సంఘానికి ఫిర్యాదు చేసినటువంటి పరిస్థితి ఉంది. మొత్తం 181 ప్రాంతాల్లో ఈవీఎంలు నిలిచిపోవడం కారణంగా ఇలాంటి ఇబ్బందులు తలెత్తాయని చెప్పి కూడా తెలుగుదేశం పార్టీ ఎన్నికల సంఘానికి ఫిర్యాదు చేసింది. అయితే తెలుగుదేశం పార్టీ నేతలు కూడా వారికి ఆ ప్రాంతాల్లో రీపోలింగ్ చేయాలని కూడా ఎన్నికల సంఘాన్ని కోరారు. అయితే దానికి మాత్రం నిరాకరించినటువంటి ఎన్నికల సంఘం ప్రస్తుతానికి ఆ ప్రాంతంలో మళ్ళీ ఓటర్లు రావాలని చెప్పి మళ్ళీ విజ్ఞప్తి చేస్తోంది. అయితే ఎంతమంది ఓటర్లు వెనక్కి వెళ్ళిపోయినటువంటి ఓటర్లు మళ్ళీ వస్తారన్న అంశానికి సంబంధించి ఇంకా సందేహాస్పదంగా చెప్పుకోవాలి. ధన్యవాదాలు ధనుంజయ్. भैया